안녕하세요. K-POP 쇼크입니다. 방탄소년단 팬들이 아마존에 있는 엄청난 크기의 지역을 BTS 숲으로 지정해서 보호하는 활동을 시작하였다는 현지 매체 보도가 전해졌습니다. 지난 6월 13일은 방탄이 데뷔한 지 7주년이 되는 날이었는데요. 이를 축하하는 팬들의 축하 메시지가 세계 곳곳에서 전해졌습니다. 6월 13일 페루 최대의 라디오 방송인 RPP의 스튜디오 92는 방탄 페루 팬클럽의 BTS 데뷔 7주년 기념 프로젝트를 보도하였다고 합니다. 스튜디오 92 방송에 따르면 방탄 페루 팬클럽은 지난 6월 13일 아마존에 있는 숲 지역을 보호하기 위한 기부금을 전달하였다고 합니다. 방탄소년단 페루 팬클럽이 보호를 시작한 이 아마존의 숲 지역은 축구장 10개 면적에 달하는 엄청난 크기의 숲 지역이라고 하는데요. 방탄소년단 페루 팬클럽은 이 아마존 지역을 BTS 숲으로 명명하고 앞으로 이 지역 내에 있는 모든 나무와 생물들을 보호할 것이라고 합니다. BTS 숲은 방탄의 데뷔 7주년을 기념하기 위해 아마존 열대우림 내 숲 지역을 7의 모양으로 지정해서 만들어진 것으로 알려졌습니다. 스튜디오 92 방송은 방탄 페루 팬클럽의 아마존 BTS 숲 소식을 전하면서 방탄소년단의 노래들을 연속으로 틀어주었다고 합니다. 한편 방탄 페루 팬클럽은 지난 6월 13일 트위터에 BTS 데뷔 7주년을 기념해서 아마존 숲을 보호하기 위한 활동을 시작하였습니다. 이를 위해 아마존 열대우림내에 있는 특정 지역을 BTS 숲이라 명명하고 이 지역의 생물 다양성을 보호할 것입니다. 라는 글을 올렸다고 합니다. 방탄소년단의 데뷔 7주년을 축하하는 페루 팬들의 진심 어린 마음이 느껴지는 아마존 BTS 숲 소식인 것 같습니다. 지금까지 K-POP 쇼크였습니다.